మెయిన్గా ఫ్రిడ్జ్ ఆర్గనైజింగ్ అనమాట. ఓకే అన్న నన్ను చూపించావా? హలో శ్రీకాంత్, ఇక్కడ నేనున్నాను. ఏం చేస్తారండి వీళ్ళు? ఓకే సెకండ్ అండి. 5 kgs వాడేదాన్ని ఈ 10 రోజులకి, వారం 10 రోజులకి ఓన్లీ 1 kg తెచ్చానంటే ఏమై ఉంటుంది చెప్పు. గెస్ లావయ్యాను. బాగా తినేసి కాదండి, అర్థం చేసుకోండి. ఎక్కువ కావాలంటే ఎక్కువ కూడా తెచ్చి స్టోర్ చేసుకోవచ్చు. ఒక్కదాన్ని ఎందుకంత కష్టపడ్డా? నన్ను పిలిస్తే నేను వచ్చేదాన్ని కదా. హలో అండి, వెల్కమ్ టు మేడం అంతే యూట్యూబ్ ఛానల్. ఈరోజు నేను చేయబోయేటటువంటి వీడియో ఏంటంటే మెయిన్గా ఫ్రిడ్జ్ ఆర్గనైజింగ్ అనమాట. అంటే ఇప్పుడు వర్షాకాలం, డైలీ వెళ్ళి వెజిటబుల్స్ అనేది తెచ్చుకోవడం అనేది కష్టం. కాబట్టి మార్కెట్లో ఒకటేసారి ఒక వారం 10 రోజులకు సరిపడ కూరగాయలన్నీ కూడా తెచ్చుకున్న తర్వాత దాన్ని నేను అంటే పాడవ్వకుండా ఎలా స్టోర్ చేసుకోవాలి అనేది నేను అంటే కొంతమంది దగ్గర టిప్స్ తెలుసుకున్నాను. అండ్ అలాగే తెలియని వాళ్ళ కోసం మీకు కూడా యూజ్ అవుతుందని చెప్పేసి ఈ వీడియో అనేది చేయబోతున్నాను అనమాట. సో హోప్ మీ అందరికి కూడా ఆ వీడియో నచ్చుతుందని అనుకుంటున్నాను. ఇంకేమన్నా ఉంటే కనుక మీరు కూడా నాకు చక్కగా కమెంట్ సెక్షన్లో ఇలా చేసుకోవచ్చు అని మీరు కూడా నాకు పెట్టొచ్చు. బట్ దానికంటే ముందు నేను మీ అందరికి ఒక విషయం షేర్ చేస్తాను. అదేంటంటే నేను కంటిన్యూస్గా బయట తిరగటం అండ్ అలాగే వెదర్ చేంజెస్ వల్ల అండ్ నేను హెయిర్కి ప్రాపర్గా కేర్ తీసుకోకపోవటం వల్ల కొంచెం హెయిర్ అనేది డ్యామేజ్ అయింది. నాకనే కాదండి, యూజువల్గా హెయిర్ ఫాల్తో బాధపడే వాళ్ళందరికీ కూడా ఒక సీరియస్ అండ్ అలాగే బెస్ట్ సొల్యూషన్గా నేను ఎప్పటి నుంచో ఫాలో అవుతున్నటువంటి ఒక ఇంపార్టెంట్ హెయిర్ కేర్ రొటీన్ని మీ అందరికీ నేను చెప్తాను. అంటే ఈ మధ్య మా ఇంట్లో సోఫాలో చూసినా, ఫ్లోర్ పైన చూసినా, నేను ఏదైనా బ్రైట్ కలర్ డ్రెస్సెస్ వేసుకున్నప్పుడు హెయిర్ ఫాల్ అనేది చాలా క్లియర్గా కనిపించేస్తుంది. అందుకని ఈ రోజు నా హెయిర్ కేర్ తీసుకుంటూ మీ అందరికీ కూడా చూపించాలి అని చెప్పేసి డిసైడ్ అయ్యాను. నా హెయిర్ కేర్ రొటీన్లో నేను యూజ్ చేసేటటువంటి ప్రోడక్ట్స్ మామాఎర్త్ ఆనియన్ షాంపూ అండ్ అలాగే కండిషనర్. మామూలుగా మనలో ఎవరైనా సరే హెయిర్ కేర్ అని కనుక అంటే ఇంట్లో ఉండేటటువంటి ఆనియన్ చాలా వరకు మనకు గుర్తుకొస్తుంది. అసలు ఆనియన్ అంటేనే హెయిర్కి అద్భుతాలను ఇచ్చేటటువంటి ఒక మిరాకులస్ కిచెన్ ఇంగ్రీడియంట్. ఆనియన్ని ఎక్కువగా హెయిర్ ఫాల్ కంట్రోలింగ్ కోసం ట్రెడిషనల్గా మన అమ్మలు, అమ్మమ్మలు వీళ్ళందరూ కూడా యూజ్ చేసిందే. కానీ ఆనియన్ని యూజ్ చేసేటటువంటి డిఐవైని ఇంట్లో చేసుకుంటే కొంచెం ఆ ఘాటు, డిఫరెంట్ స్మెల్ అండ్ టోటల్గా ప్రిపరేషన్ ప్రాసెస్ అది మన వల్ల కాదు కదా. అయినా అది కాదు మనకు కావాల్సింది. అందుకని ఒక మంచి ఆనియన్ షాంపూ కోసం నేను సర్చ్ చేస్తున్నప్పుడు నాకు తెలిసింది ఏంటి అంటే మామాఎర్త్ వాళ్ళ ఆనియన్ షాంపూ అనేది ఇండియాస్ నంబర్ 1 ఆనియన్ షాంపూ అని. ఇది హెయిర్ రూట్స్ని స్ట్రాంగర్ చేసి హెయిర్ ఫాల్ని 90% వరకు రెడ్యూస్ చేస్తుంది. ఈ షాంపూలో ఉండేటటువంటి కీ ఇంగ్రీడియంట్ ఆనియన్ ఆయిల్. ఇది రిచ్ ఇన్ సల్ఫర్, పొటాషియం అండ్ అలాగే యాంటీ ఆక్సిడెంట్. ఈ మినరల్ కాంబినేషన్ అనేది హెయిర్ ఫాల్ని రెడ్యూస్ చేసి హెయిర్ గ్రోత్ని యాక్సిలరేట్ చేస్తుంది. అండ్ దీంట్లో ఉండేటటువంటి ఇంకో ఇంగ్రీడియంట్ ప్లాంట్ కెరాటిన్. ఇది హెయిర్కి సపోర్ట్ని ఇచ్చి స్ట్రెంగ్తెన్ చేస్తుంది అండ్ ఆల్సో హెయిర్ న్యాచురల్ స్ట్రక్చర్ని రిపేర్ చేస్తుంది. అంతేకాకుండా హెయిర్ని స్మూత్ అండ్ అలాగే ఫ్రిజ్ ఫ్రీగా కూడా చేస్తుంది. డీప్ ప్యాంథనాల్ కామన్గా విటమిన్ B5 అని చెప్పేసి అని అంటారు. ఇది హెయిర్కి మాయిశ్చరైజర్ లాగా బాగా పనిచేస్తుంది. హెయిర్కి కోటింగ్ ఇచ్చి హెయిర్ షాఫ్ట్ని స్మూతెన్ చేయడంతో పాటు షైనీ అపీరియన్స్ని కూడా ఇస్తుంది. లాస్ట్ బట్ నాట్ లీస్ట్ విటమిన్ E. ఇది హెయిర్ గ్రోత్ని బూస్ట్ చేసేటటువంటి ఒక పవర్ఫుల్ యాంటీ ఆక్సిడెంట్. ఇది స్కాల్ప్ని నారిష్ చేసి హెయిర్ డ్యామేజ్ అవ్వకుండా కూడా ప్రొటెక్ట్ చేస్తుంది. అన్ని మామాఎర్త్ ప్రోడక్ట్స్ లాగా ఈ షాంపూ అండ్ అలాగే కండిషనర్ కూడా డర్మటాలజికల్లీ టెస్టెడ్ అండ్ దీంట్లో ఎలాంటి టాక్సిన్స్ అండ్ అలాగే సల్ఫేట్స్ అనేవి లేవు. ఇప్పుడు నేను వీటిని అప్లికేషన్ ఎలా చేయాలో అనేది చూపిస్తాను, రండి. ఫస్ట్ మామాఎర్త్ ఆనియన్ షాంపూని నా మొత్తం హెయిర్కి అప్లై చేసుకుంటున్నాను. అబ్బా, అండ్ ఈ షాంపూ స్మెల్ కూడా చాలా బాగుంది. నా హెయిర్ని షాంపూతో క్లీన్స్ చేసుకోవటం అయిపోయింది కాబట్టి ఇప్పుడు నెక్స్ట్ మామాఎర్త్ ఆనియన్ కండిషనర్ని నేను యూజ్ చేస్తున్నాను. ఇది వచ్చేసి త్రూ అవుట్ ద లెంత్ ఆఫ్ హెయిర్ టిల్ హెయిర్ టిప్స్ వరకు అప్లై చేయాలి. ఇక్కడ చూస్తే నా హెయిర్ చాలా ఈజీగా డీటాంగిల్ అయిపోతుంది. అంటే శ్రమ లేకుండా, చిక్కులు లేకుండా హెయిర్ బాగా ఫ్రీగా అయిపోతుంది. అసలు హెయిర్ వాషింగ్ అప్పుడే హెయిర్ చాలా స్మూత్ అయిపోయిన ఫీల్ని ఇస్తుంది.
సో ఈ 2 షాంపూ అండ్ కండిషనర్ రెగ్యులర్గా యూసేజ్ వల్ల నా హెయిర్ ఫాల్ అనేది చాలా వరకు రెడ్యూస్ అయిపోయింది. ఐ కెన్ కంక్లూడ్ ఈ షాంపూ నా హెయిర్ రూట్స్ని బాగా స్ట్రాంగ్గా చేసి హెయిర్ ఫాల్ని రెడ్యూస్ చేసింది. హెయిర్ రూట్స్ స్ట్రాంగ్గా ఉన్నప్పుడు హెయిర్ ఫాల్ గురించి భయపడాల్సినటువంటి అవసరమే లేదు. షాంపూ అండ్ కండిషనర్ కాంబినేషన్ అనేది హెయిర్ కేర్ రొటీన్గా చేసుకున్న తర్వాత హెయిర్ అనేది చాలా స్మూత్ అండ్ అలాగే షైన్గా అండ్ ఆఫ్ కోర్స్ హెల్తీగా కూడా అయిపోయింది. ఐ కెనాట్ స్టాప్ ఫ్లాంటింగ్ మై హెయిర్. సో ఫైనల్లీ మామాఎర్త్ వెబ్సైట్లో అండ్ అలాగే మామాఎర్త్ యాప్లో నా కూపన్ కోడ్ని కనుక మీరు యూస్ చేస్తే మీకు 20% ఆఫ్ కూడా వస్తుంది. వీళ్ళ లింక్స్ అన్ని కూడా నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. సో గో అండ్ చెక్అవుట్. మామాఎర్త్ ప్రోడక్ట్స్ అంటేనే గుడ్నెస్ ఇన్సైడ్. ఆ గుడ్నెస్ అనేది ఉత్తి ప్రోడక్ట్స్లోనే కాదండి, దీని వాల్యూస్లో కూడా ఉంటుంది. వాల్యూస్ మామాఎర్త్ స్టాండ్ ఫర్. అందులో ఒకటి ప్లాంట్ గుడ్నెస్ ఇనిషియేటివ్. మీరు ఎప్పుడు మామాఎర్త్ నుంచి ఎటువంటి ప్రోడక్ట్ తీసుకున్నా సరే వాళ్ళు ఆర్డర్ని ఒక ప్లాంట్కి లింక్ చేస్తారు అండ్ ఆ ప్లాంట్ డీటెయిల్స్ మీరు వెబ్సైట్కి వెళ్ళి మీ ఆర్డర్ ఐడితో ట్రాక్ చేసుకోవచ్చు. యాజ్ ఎ పార్ట్ ఆఫ్ ద ఇనిషియేటివ్ 2025 వరకు 1 మిలియన్ చెట్లు నాటడం అనేది వాళ్ళ టార్గెట్. ఇంకో గుడ్ న్యూస్ ఏంటో తెలుసా? మీ అందరికీ కూడా తెలుసు మామాఎర్త్ ప్రోడక్ట్స్ అనేది అమెజాన్, నైకా ఇంకా ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంటాయి అని. కానీ ఇప్పుడు వీళ్ళ ప్రోడక్ట్స్ అనేది మీ నియర్ బై స్టోర్స్లో కూడా దొరుకుతున్నాయి. మీకు నియర్ బైలో ఉండేటటువంటి మామాఎర్త్ స్టోర్ ఎక్కడుంది అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. సో నేను యూస్ చేసేటటువంటి హెయిర్ కేర్ రొటీన్ గురించి తెలుసుకున్నారు కదా. మరి ఇప్పుడు కొంచెం ఫ్రెష్ అయిపోయి బయట మార్కెట్కి వెళ్ళి ఒక వారం 10 రోజులు కావాల్సినటువంటి కూరగాయలన్నీ తెచ్చుకొని నేను ఫ్రిడ్జ్లో ఎలా ఆర్గనైజ్ చేస్తాననేది చూపిస్తాను. మీరు కూడా నాతో పాటు వచ్చేయండి. ఓకే అన్న నన్ను చూపించావా? హలో శ్రీకాంత్, ఇక్కడ నేనున్నాను. ఏం చేస్తారండి వీళ్ళు? ఓకే సెకండ్ అండి. ఎప్పుడు కెమెరా మొదలవుతే నిజంగా మాకేదో లొల్లు ఉంటుందమ్మా, నేను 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 అని. సో ఎనీవేస్, ఈరోజు నేను చేయబోయేటటువంటి వీడియో మీకు చెప్పేశాను కదా, 10 రోజులకు సరిపడా మనకి ఏమంటారు కావాల్సినటువంటి వెజిటేబుల్స్ అనేది తెచ్చేసుకున్నాం. ఎందుకంటే వర్షాకాలం పద్దాక వెళ్ళి బయటికి రావడం అనేది కుదరదు, వర్షాల మధ్యలో వెళ్ళటం కొంచెం కష్టం. ఇంకోటి ఏంటంటే ఆర్డర్లు కూడా తక్కువని రావట్లేదు. తెచ్చినా ఏంటంటే అన్నీ ముద్రిపోయినాయి. లాస్ట్ టైం ఎగ్జాంపుల్ చెప్పు. నువ్వు చెప్పు. మొన్న నార్మల్గా మాకు ఎగ్స్ కావాలని కిందకెళ్ళి తేవడానికి బద్ధకం అని చెప్పి అమ్మ మాకు ఎగ్స్ ఆర్డర్ పెట్టింది అనమాట. ఎగ్స్ రాగానే ఆమ్లెట్ అమ్మ ఎగ్స్ ఆర్డర్ పెట్టింది. సో ఆమ్లెట్ వేసుకుందామని ఎగ్ ఒకటి పగలు కొడితే ఎగ్ లోపల కోడి పిల్ల అది అప్పుడే పుడుతుందన్నమాట. అంటే ఒకరిని బ్లేమ్ చేయకూడదు కానీ మరి అయిపోయాక ఏదో ఒకటి ఆర్డర్ ఇవ్వాలని మాకు ఇచ్చాడో ఏంటో తెలియదు. కానీ నేను ఆ యాప్ పేరు మాత్రం చెప్పను. ఎగ్స్ అన్నీ కూడా స్పాయిల్ అయిపోయి ఉన్నాయి. అండ్ దాని తర్వాత దొండకాయలు, ఎర్రటి దొండకాయలు ఇస్తున్నారు. అంటే కట్ చేసిన తర్వాత మొత్తం ముదిరిపోయినాయి. అంటే ఫ్రెష్గా నాకు రావట్లేదు. అందుకని చెప్పేసి ఇంకా మళ్ళీ మన పాత స్టైలే కరెక్ట్. మనం వీక్లీ ఒకసారి ఇక్కడ సంత పెడతారు, అక్కడ నుంచి అన్నీ తెచ్చుకుందాం అన్నట్టు. సో హ్యాపీగా ఇదిగోండి మాకు 10 రోజులకు సరిపడా సామాన్ అంతా కూడా తెచ్చేసుకున్నాను, వెజిటేబుల్స్ అండ్ అలాగే ఫ్రూట్స్. బేసికల్గా ఏంటంటే ఫ్రిడ్జ్లో నేను ఇవన్నీ ఎలా స్టోర్ చేసుకుంటాను అనేది నేను మీకు చూపించబోతున్నాను అనమాట. ఎస్, అంటే నార్మల్గా ఆకుకూరలు లాంటివి మనం ఏమైనా తెచ్చుకుంటే 2వ రోజుకి 3వ రోజుకి వాటర్ పట్టేస్తున్నాయి, పాడైపోతున్నాయి అని చెప్పేసి చాలామంది అంటూ ఉంటారు కదా. దీన్ని ఎలా స్టోర్ చేసుకోవచ్చు, పచ్చిమిర్చిని ఎలా స్టోర్ చేసుకోవచ్చు, ఏమంటారు మిగతా వెజిటేబుల్స్ని ఎలా స్టోర్ చేసుకుంటే మనకు ఫ్రెష్గా ఉంటాయి. ఒక 10-15 డేస్ వరకు అయినా మనం బయటికి వెళ్ళి వచ్చైనా సరే, అరే ఫ్రిడ్జ్లో పెడితే ఎలాగో ఉంటాయి కదండి, దాంట్లో మీరేంటి పెద్ద చూపించేది అని చెప్పేసి అనుకోవచ్చు. మీరు పప్పులో కాలేశారు. అలా కాదండి, చాలా మటుకు కూరగాయలు పళ్ళన్నీ కూడా పాడైపోతాయి కరెక్ట్గా కనుక మనం పెట్టుకోకపోతే. ఇది నార్మల్గా మీరు ఇలాగే కనుక వస్తే ఇలాగే కనుక మీరు ఫ్రిడ్జ్లో పెట్టి వదిలేస్తే 2-3 డేస్లో మీకు ఇదంతా వాటర్ అయిపోయి మొత్తం చండాలంగా తయారవుతుంది. సో ఇవన్నీ ఎలా చేసుకోవాలనేది నాకు కొన్ని టిప్స్ తెలుసు, అవి నేను మీతో షేర్ చేస్తాను. మీకు కూడా ఏమైనా తెలుసు ఉంటే నాకు చెప్పండి. సో ప్రజెంట్ అయితే నేను ఏమేమి తెచ్చుకున్నాను చూడండి. కూరగాయల మార్కెట్ లాగా గోకరకాయ. చెప్పు దీని గురించి. నా ముఖం పైన అట్లా పడేస్తుంది. ముఖం పైన బారేలే, చేయి పైన బారేసా. గోకరకాయ అండి, గోకరకాయ అంతేనా? దీని గురించి ఏం చెప్పవా? గ్రీన్ కలర్లో ఉంది. సరే ఇటు ఇచ్చు, థ్యాంక్స్. సరే ఇది తోతాపరి. అయితే ఎందుకు అక్కర్లే. గోకరకాయ మా మమ్మీకి చాలా ఇష్టమైన కర్రీ. గోకరకాయ అంటే మమ్మీ అసలు ఇలా మమ్మీకి చాలా ఫేవరెట్ అయిన కర్రీ గోకరకాయ. వెజిటేబుల్స్లో నాకు బాగా ఇష్టమైన వెజిటేబుల్ ఇప్పటికీ చాలా మందికి చెప్పా. ఎస్, దట్ ఈస్ గోకరకాయ. చాలా మంది గోర్చిక్కుడు అంటారు. గోక్చిక్కుడు. ఓ సారీ, నాన్న వీడియో గోక్చిక్ ముక్ కదా, అట్లా గోకని వచ్చింది బై మిస్టేక్. గోర్చిక్కుడు. అయ్యో, నాది అలాగే తోతాపరి.
దీని గురించి ఒకటి చెప్పనా నేను ఇందాక మార్కెట్కి వెళ్ళినప్పుడు కేవలం ఇది ఒకటే ఒక పీస్ ఉంటే ఎవరో తీసుకుంటున్నారు. ఏమండి ప్లీజ్ అదొక్కటి మాకు ఇవ్వరా, మా పాపకి చాలా ఇష్టం, సీజన్ అయిపోయింది, మళ్ళీ మాకు దొరకవు అని చెప్పేసి ఇక ఒకటే ఒకటి దొరికింది, నీకోసం నేను తీసుకొచ్చా. తల్లి ప్రేమరా. అమ్మను మించి దైవం ఉన్నదా? తెలుసు, ఇప్పుడే కోసుకొని తింటా. తల్లి ప్రేమను కోసుకొని తింటావా? తల్లి ప్రేమని కాదు, కాయని. అదే ఐ థింక్ వాటో వాట్. ఓకే, అండ్ అలాగే మా వారికి బాగా ఇష్టమైనటువంటి వంకాయలు ఎంత ఫ్రెష్గా ఉన్నాయో. ఇదే నేను ఆర్డర్ పెడితే ఎంతకాలం అయిందో, ఈ యాప్లు ఎందుకు వచ్చి తగలడ్డాయో నాకు తెలియదు, కానీ అంటే ఓ రకంగా చాలా బాగుంది. బట్ ఇలా ఫ్రెష్ తొడుమలతో ఉన్నటువంటి కూరగాయలు చూడడం అనేది మర్చిపోయాయి. అది ఏందమ్మా అంత చిన్నగా ఉంది? గుత్తి వంకాయలు ఇలా చిన్న చిన్నగా ఉంటే బాగుంటాయి. వంకాయ వేపుళ్ళకైనా గుత్తి వంకాయ చేసినాం. ఆయన గుత్తి వంకాయ కూర అంటే చాలా ఇష్టం. క్యాప్సికమ్ అండ్ అలాగే నిమ్మకాయలు నేను రోజు తింటున్నానని తెచ్చా ఏంటి? అవును. అండ్ ఇంకోటి తెలుసా, ఈ టమాటాలు యాక్చువల్లీ నేను 10 రోజులకు ఒక 5 కిలోలన్నా వాడతాను. బట్ ఈసారి కేవలం ఒకటే 1 కిలో అయింది. ఎందుకో తెలుసా? చెప్పు. ఎందుకు తెచ్చుండని చెప్పి 1 కిలో 5 kgs వాడేదాన్ని ఈ 10 రోజులకి, వారం 10 రోజులకి ఓన్లీ 1 kg తెచ్చానంటే ఏమై ఉంటుంది చెప్పు. గెస్. ఏ హలో, ఏంటి బ్లాంక్ అయిపోయో? డబ్బులు ఎక్కువ అని. యా, టమాటా రేట్ ఇప్పుడు కిలో 160 రూపాయలు, బేరం ఆడితే 150 రూపాయలకి ఇచ్చాడు. అయ్యో అంకుల్, ఏంది అంకుల్ ఇట్లా మరీ రేట్లు పెంచేస్తే ఎట్లా? ఏదో జాలి చూపించావా? అంటే అది ఏంటిది? ఏమో. అరే ఎవరైనా చూస్తే రేట్లు తగ్గించండి అని చెప్తున్నా. అంటే చూస్తే వాళ్ళు అలా కష్టంగా ఇష్టం అవన్నీ పోయినట్టే. అంటే వాళ్ళు అమ్మేది ఎందుకమ్మా, మనం కొనడానికి 20 రూపాయలు కూడా కిలో అమ్మేటవాళ్ళు అనమాట. సో వాళ్ళకి ఇప్పుడు పండగ 150 రూపాయలకు. బట్ పర్వాలేదండి. సో ఎనీవేస్, సో మీరు కూడా బాగుపడాలి. మేము కూడా అప్పుడప్పుడు కొంచెం టమాటా తగ్గించడం మొదలు పెడితే మిగతా కూరగాయల మీద కూడా కాన్సన్ట్రేట్ చేస్తాం. ఎందుకంటే ఇంకో నా ఫేవరెట్ వెజిటేబుల్ టమాటో. నేను టమాటా కూర నాకు చాలా ఇష్టం. టమాటా చట్నీ ఇష్టం, టమాటా కూర ఇష్టం, టమాటా పులుసు ఇష్టం, టమాటా సూప్ కూడా ఇష్టం. నీకు ఏది ఇష్టం ఉండదు చెప్పమ్మా? అన్నీ తింటావు కదా నువ్వు. నీకు అడ్జస్ట్ అయిపోయే గుణం నీకుంది. నీకెందుకు లేదని డౌట్ నాకు. ఏమో నాకు కూడా, నేను కూడా తింటా, అన్నీ తింటా. నేను ఇది ఫ్రిడ్జ్ టూర్ అని చెప్పా. యాక్చువల్లీ 10 రూపాయలకు టమాటా పర్ఫెక్ట్. దిస్ ఇస్ పర్ఫెక్ట్. పర్లే, ఫ్యూచర్ జాబ్ దొరికింది. ఓ ప్లానింగ్, ఓ పద్ధతి, ఓ విజన్. ఇది పర్ఫెక్ట్ చెప్పావు యాక్చువల్లీ నువ్వు. ఓకే, సో ఏమేమి తెచ్చానో చెప్పేస్తాను. చక్క గోపువ్వు, దాని తర్వాత దొండకాయ, బీన్స్, చిక్కుడుకాయ, చామగడ్డ, మా ఆయనకు జామకాయలు ఇష్టం, జామకాయలు, బీట్రూట్, వంకాయలు, టమాటా, క్యాప్సికమ్, పచ్చిమిర్చి, బెండకాయలు, గోంగూర, అండ్ అలాగే వారానికి 2 సార్లు మా ఆయనకు మునక్కాయలు సాంబార్ చేయకపోతే ఊరుకోడు. అండ్ అలాగే నిమ్మకాయలు, నాకు ఇష్టమైన గోకరకాయ, తోతాపరి, ఇదిగోండి చక్కగా కొత్తిమీర, కరివేపాకు, ఉల్లిపొరక, ఇవన్నీ. అండ్ అంతేకాకుండా మా ఆయన గ్రేప్స్ ఇష్టం. అమ్మా ఒక క్వశ్చన్ అడుగుతా, చెప్పు. నీకు ఇట్లా ఫ్రిడ్జ్ టూర్ చేయాలని ఎందుకు ఆలోచన వచ్చింది? ఫ్రిడ్జ్ టూర్ అని కాదు తల్లి, ఫ్రిడ్జ్ టూర్ ఆల్రెడీ నేను చేస్తాను. బట్ ఫ్రెష్గా కూరగాయలు ఒకటేసారి ఎక్కువగా, అంటే ఇప్పుడు వర్కింగ్ ఉమెన్స్ కానివ్వండి, రోజు తెచ్చుకోలేని వాళ్ళు, 2 డేస్కి ఒకసారి తెచ్చుకోలేని వాళ్ళు ఒకటేసారి బల్క్ 10 డేస్కి తెచ్చుకుంటారు. అలాంటి వాళ్ళ దగ్గర నుండి చాలా కంప్లైంట్స్ విన్నాను. ఏంటంటే ఫ్రిడ్జ్లో పెడుతున్నామండి కానీ పాడైపోతున్నాయి. ఫ్రిడ్జ్లో పెడితే ఎందుకు పాడవ్వాలి? పెట్టే విధానం అనేది ఒకటి ఉంటుంది. సో అది నేను చూపిద్దాం అనుకుంటున్నాను అనమాట. అంతే. అంటే ఇది మీలాంటి పిల్లలకి, చూస్తున్న మగవాళ్ళకి వాళ్ళకి అర్థం కాదు. లేడీస్ ఎవరైతే ఉన్నారో చక్కగా ఫ్రిడ్జ్ మెయింటెనెన్స్, కిచెన్ మెయింటెనెన్స్ చేస్తారు కదా, అలాంటి వాళ్ళకి ఇది అర్థం అవుతుంది అనమాట. ఆడవాళ్ళ కష్టాలు. తెచ్చి పారేస్తారు వాళ్ళు, ఏముంది కానీ దీన్ని సర్దుకోవడం, దీని మెయింటెనెన్స్ ఎంత ఉంటుందో తెలుసా? చూస్తూ ఉంటారు. అండ్ అలాగే మా వారికి ఇష్టమైనటువంటి గ్రేప్స్, రిపీటెడ్ కూరగాయ లేకుండా రోజుకు ఒక వెజిటేబుల్ పెట్టి, ఏమంటారు, ఫ్యామిలీ వాళ్ళ ఆరోగ్యాన్ని కాపాడటం అంటే ఇదే. ఎప్పుడన్నా మా పాప ఆకలి అంటే మళ్ళీ చిప్స్లు, లేసులు లాంటివి కాకుండా ఇలా యోగట్ పెడదామని యోగట్. ఇంకా మామిడి పళ్ళు అయిపోతున్నాయి కదా. ఇది నీలంబరి కాదే, నీలం, మర్చిపోయాను ఏంటి నేను, 3 రకాల మామిడి పళ్ళు తెచ్చా, అన్నీ మిక్స్డ్ ఉన్నాయి. అయ్యయ్యో, సరే ఓకే. అండ్ ఇంకోటి నేను మీ అందరికి చెప్పాలి, రీసెంట్గా జిమ్ జాయిన్ అయ్యాను, మీకు తెలుసు కదండి. దానికి సంబంధించి నాకు కొంచెం డైట్ ఫుడ్ లాంటిది ఇచ్చారనమాట. సో ఆ డైట్ ఫుడ్ నేను సరదాగా ఇంట్లోనే చేసుకుంటున్నాను.
అది ఎలా చేసుకుంటున్నాను ఏంటి, నా నైట్ డిన్నర్ ఏంటనేది నేను మీకు చెప్తాను. డే మొత్తం చాలా మెయింటైన్ చేయాల్సి వస్తుంది. సో ఆ రెసిపీ ఒకటి ఈవినింగ్ అదొకటి డిన్నర్ చేసి పడుకుంటే చాలు. ఇదేదో రకమైన పండు మళ్ళీ. నాకు ఇష్టం. ఏం చెప్పు ఈ పండు పేరు? మల్లిక. దీని మీద ఉంది, దిస్ ఇస్ మల్లిక. అయ్యా ఏమైంది? పాట పాడేస్తున్నానండి. మల్లిక రకం అరటికాయ వాసన అండ్ ఆమ్లా. అండ్ అలాగే మార్నింగ్ నేను నాకు తినిపించే అదే కదా నువ్వు ఛాలెంజ్ లో. నీకు పన్నీర్ కాదు ఫన్నీర్. సార్ ఏంటి సార్ అది? పన్నీర్ కాదు ఫన్నీర్. చాలా ఫన్నీగా చెప్పేవరా, ఫన్నీగా. థ్యాంక్ యూ. అబ్బా. అండ్ అలాగే నెక్స్ట్ వీక్లీ వన్స్ అన్న ఫ్యామిలీ మొత్తం రత్నపురి గడ్డ అని మేము అంటాం, స్వీట్ పొటాటో అని మీరు అంటారు. దీన్ని ఉడకబెట్టుకొని లేదంటే అలా నేతిలో అలా వేయించుకొని కొంచెం సాల్ట్ వేసుకొని తింటే బాగుంటుంది. నోట్లో కుక్కేస్తాను నేను, ఇది తినాలి. అండ్ అలాగే ఇది లేని మా పాప. అయ్యా అయ్యి బాబాయ్, ఇన్ని తెచ్చిన తను నోరు ఊరలేదు, కానీ పెరుగు చూసారా ఈవిడ పరిస్థితి అది. బంగారు కొండ. 10 తరాల తర్వాత కూడా తెలుగు సినిమా నటి ప్రస్తావన వస్తే ముందుగా నీ పేరే తలుచుకుంటారు తల్లి. అండ్ అలాగే సో మెనీ యాపిల్స్. ఎప్పుడు ఆకలేసినా ఒక యాపిల్ తీసుకుని అలా కొరుక్కుంది. అండ్ అలాగే దానిమ్మ పండు నిజంగానే నోరూరుతుంది. నీకు కావాలా? నాకు వద్దు ఇప్పుడు. ఎవరికి వద్దా? నేనే తినేస్తాను. తిని యా ఐ విల్ ఈట్. నాకు ఏదో ఏం తెచ్చావో అని వెయిట్ చేస్తున్నా అప్పటి నుంచి. తీస్తేనే ఉన్నా, నాకు నచ్చింది ఒక్కటి తీయట్లేదు. నీకు నచ్చింది ఒకటి కూడా తీయట్లేదా? నిజం చెప్పు. తోతాపరి. సో ఫ్యామిలీకి ఊరికి అలా జంక్ ఫుడ్లు, ప్యాకెట్లు, లేస్లు, థమ్స్అప్లు ఇవైతే నేను నిజంగానే కొంచెం చాలా తక్కువ. నేను అవన్నీ తిను. మ్యాక్సిమం మేము ఏమంటారంటే చక్కగా ఫ్రెష్ ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ మేము ఎక్కువ తీసుకుంటాం. చలో సర్దుకుందామా? హలో ఆంటీ, అసలు నందిని నీ కూరగాయల రేట్ ఎంత ఉందో తెలుసా ఇప్పుడు? టమాటా ఎంత చెప్పు. చెప్పిన 150. అమ్మయ్య గుర్తుందా? ఈ గోకరకాయ ఎంత ఉండొచ్చు చెప్పు. హలో 100. ఈ గోకరకాయ 100. నీ బొందా? నీ బొందరా, నీ బొంద. 40 rupees. If you are getting go, but don't say 40. అమ్మ ఏం టార్చర్. సరే ఓకే, ఫ్రిడ్జ్ లో సర్దుకుందాం. అలాగే ఏదో చూపిస్తాను. నేను వెళ్ళిపోతాను సార్. వద్దు, డబ్బాలు ఎలా సర్దుకోవాలని నేను నీకు చూపిస్తా. నేను నీకు చూపిస్తా. అమ్మా ఎవరు పని వాళ్ళు చేసుకోవాలి. హలో, అందుకే నీకు పని నేర్పిస్తున్నా, పని చేయడానికి. నీకు తెలుసుకోవాలి ఫ్రిడ్జ్ లో ఎలా స్టోర్ చేసుకోవాలి ఏంటనేది. ఆగు, నేను చదువుకోవాలి. ఇది కూడా ఎడ్యుకేషనే. ఎస్, కూరగాయలు అమ్ముకోవడం. నువ్వు రోజు తినేది ఇదే. అమ్ముకోవడం, అది అమ్ముకోవడం. కూరగాయలు చదువుకోవడం. చూసారంటే ఇంట్లో ఆడవాళ్ళని ఎంత ఎక్కువగా చూస్తున్నారు. దీన్ని ఎలా సర్దుకోవాలని. చెమటెందుకు వేస్తున్నావు? కూరగాయలు చెమట ఉంది, వర్షాకాలం, బయట వర్షాలు పడుతుంది, చెమట వస్తుందా? నీకు తెలుసా అసలు వంటలు నేను అంత టేస్టీగా ఎలా వండుతాను? మరి అది చూడండి, బిల్డప్ వేస్తుంది. హలో ఆంటీ ఇట్రా. హలో ఆంటీ. ఆంటీ ఆంటీ వెళ్ళిపోయారు. నేర్పిద్దాం అనుకున్నాను ఫ్రిడ్జ్లో ఎలా స్టోర్ చేసుకోవాలి కూరగాయలని, బట్ ఓకే. మా ఆయన రావట్లా, నా కూతురు రావట్లే. ఎన్ని రోజులైంది వీడియోలు చేసి. అర్రే, మీ అందరికి ఒక విషయం చెప్పలేదు. నీతోనే డాన్స్ అనే షోలోకి నేను మా వారు వైల్డ్ కార్డ్ ఎంట్రీ ఇచ్చామన్నమాట. ఇన్ని రోజులు వీడియో రాకపోవడానికి రీజన్ ఏంటంటే ఆ డాన్స్ ప్రాక్టీస్లో నా పర్సనాలిటీతో డాన్స్ చేయడం వల్ల నాకు కాళ్ళు నొప్పులు, కాళ్ళు వాచిపోటాలు, నా వల్ల అవ్వలేదన్నమాట. అందుకే వీడియోస్ అన్నీ చేయలేదు. సో మళ్ళీ ఇప్పుడు మొదలు పెడతాను వీడియోస్ చేయడానికి. సో చాలామంది చాలా మెసేజెస్ కూడా చేశారు, ఎందుకు వీడియోస్ చేయలేదు, ఎందుకు వీడియోస్ చేయట్లేదు, చాలా రోజులు అయిందని. సో రీజన్ అదే అనమాట. మా టీవీలో నీతోనే డాన్స్ షో అనేది వస్తుంది. సో చూడండి, మాకు చక్కగా సపోర్ట్ చేయండి, బ్లెస్ చేయండి చేయాలని చెప్పేసి. థ్యాంక్ యూ. ఇంకెక్కువ సోది పెట్టకుండా నేను స్టార్ట్ చేస్తున్నాను. నాకు ఇష్టమైన తోతాపరి మా పాప కోసుకొని లోపలికి వెళ్ళిపోయింది. నాకు ముక్కు అంటే అది కొరికింది, సగం నాకు ఇచ్చేసిపోతుంది. అయ్యా వస్తే ఎక్కడ పని చెప్తాననే కానీ నాకు అర్థమైంది. వెళ్ళిపో. ఓకే, ఒక్క నిమిషం తినేసి మాట్లాడతాను. కట్ చేసి కానీ
ఓకే, సో మెయిన్ ఇవన్నీ కూడా నేను స్టోర్ చేసుకోవడానికి కొన్ని బాస్కెట్స్ అనేది నేను ఆన్లైన్లో ఆర్డర్ చేశాను అనమాట. అప్పుడు ఆన్లైన్లో నేను చాలా మటుకు ఆర్డర్ చేసి తెచ్చుకున్న ఐటమ్స్ మీకు చూపించాను కదా, ఇది ఆ టైంలో ఫ్రిడ్జ్లోకి వెళ్ళిపోయింది కాబట్టి చూపించలేదు. సో ఇలా ఒక బాక్స్లో మనకి ఇలా 3 పార్టీషన్స్ లాగా ఇచ్చారు. సో మెయిన్గా ఏంటంటే డైలీ ఒక పప్పు, సాంబారో, రసం ఏదో ఒకటి ఉంటుంది. దానికి కంపల్సరీ మనకు పోపు కావాల్సిందే. దానికి కొత్తిమీర, కరివేపాకు, పచ్చిమిరపకాయ క్వైట్ కామన్. ఒక్కొక్క దానికోసం ఒక్కొక్కటి తీయడం అనేది నిజంగా చాలా ఇబ్బందిగా ఉండిందనమాట. 3 డబ్బాలు తీసుకెళ్ళి అక్కడ పెట్టుకొని వేయటం. ఇదైతే చాలా ఈజీగా నాకు ఇలా తీసుకొని వెళ్ళి అలా వేసుకోవడం అనేది చాలా హ్యాపీగా ఉంది. సో దీన్ని నేను ఎలా స్టోర్ చేసుకుంటానంటే కొత్తిమీర పాడవకుండా అండ్ అలాగే పచ్చిమిరపకాయలు పాడవకుండా ఎక్కువ రోజులు ఉండటానికి, ఉండేది మేము ముగ్గురమే కాబట్టి సో చక్కగా దీన్ని ఇలా ఫోల్డ్ చేసి టిష్యూని ఇందులో వేసేసి, ఇప్పుడు చూడండి నార్మల్గా నా కొత్తిమీర, కరివేపాకు అండ్ అలాగే పచ్చిమిరపకాయలది ఎలా కాన్సెప్ట్ పెట్టుకుంటాను. తెచ్చిన వెంటనే కూరగాయలు ఇలా సర్దేసుకుంటే ఆ వారం 10 రోజులు మనం ఎలాగైతే యూస్ చేసుకుంటామో అలా హ్యాపీగా ఉంటాయన్నమాట. సో కొత్తిమీర నాకు ఒక 10 రోజుల వరకు కూడా, అంటే ఎంతవరకు వాడతాము, బయటికి వెళ్ళొచ్చు లేదా చుట్టాలు రావచ్చు, త్వరగా అయిపోవచ్చు, ఏదన్నా అవ్వచ్చు, బట్ అయినా సరే ఫ్రెష్గా నాకు ఇలాగే ఫ్రిడ్జ్లో ఉన్నప్పుడు కూడా ఉండాలి. మినిమం ఒక 1 వీక్ అంటే నేను వీటిని ఏం చేస్తానంటే తెచ్చిన వెంటనే నార్మల్గా అయితే కడిగి చక్కగా నేను స్టోర్ చేస్తాను. బట్ ఇక్కడ ఇదిగోండి ఇక్కడ వరకు కట్ చేసేస్తాను అనమాట. కట్ చేసి సింపుల్గా. ఇంకోటి ఏంటంటే నార్మల్గా ఎప్పుడైతే వండుకుంటామో ఆ టైంలో మళ్ళీ ఒకసారి వాష్ చేసుకుంటాను క్లీన్గా. ఇది తీసేసి కనుక మనం పెట్టుకున్నట్టయితే అలా టిష్యూలో మనకు వాటర్ లేకుండా ఉంటుంది. ఎక్కువ కావాలంటే ఎక్కువ కూడా తెచ్చి స్టోర్ చేసుకోవచ్చు. ఎస్, ఇదంతా నేను పక్కన బారేస్తాను మెయిన్. సో దీన్ని పైనుండి మళ్ళీ ఇంకో టిష్యూతో ఇదిగోండి ఇలా కవర్ చేసేస్తాను అనమాట. సో కొత్తిమీర ఇలా అండ్ అలాగే పచ్చిమిరపకాయలు కూడా ఫ్రెష్గా ఉండాలంటే టిష్యూతో మనకి ఏమంటారు పెద్ద అవసరం ఉండదు. బట్ అయినా సరే నేనేంటంటే కొంచెం వేస్తే కొంచెం నీట్గా ఉంటుంది కదా. ఇంకోటి ఏంటంటే డబ్బా కూడా పాడవకుండా ఉంటుంది పద్దాగా క్లీన్ చేసుకోవడానికి అని టిష్యూ వేసేస్తాను. పచ్చిమిరపకాయలు ఏం చేస్తానంటే తొడమలు ఇచ్చేసి పెట్టేస్తాను. దీనివల్ల ఏంటంటే మనకి పచ్చిమిరపకాయలు కూడా ఫ్రెష్గా ఉంటాయన్నమాట. ఇదిగోండి ఇప్పుడే కవర్లో ఉన్నంత సేపట్లో ఇదో వాటర్ పట్టేసేది. అందుకే తీసి పెట్టేసుకుంటే మనకు ఫ్రెష్గా ఉంటాయి. సో చక్కగా 1/2 కిలో పచ్చిమిరపకాయలు ఈ డబ్బాలో పట్టేసాయి చూసారా నీట్గా. సో జస్ట్ ఇలా పెట్టేసుకోవటమే, ఏం లేదండి. నార్మల్గా ఈ టిష్యూ పెట్టడానికి రీజన్ ఏంటంటే ఈ మధ్య పవర్లు వస్తున్నాయి పోతున్నాయి. అంటే నార్మల్గా ఎప్పుడైనా సరే మనకి ఫ్రిడ్జ్లో ఏదైనా పెట్టి తీసిన తర్వాత తడిగా ఉంటుంది కదా, ఆ తడి వల్ల మనకి కూరగాయలు అనేవి అన్నీ పాడైపోతాయి అనమాట. ఈ టిష్యూ ఉండడం వల్ల అదంతా అబ్జర్వ్ చేసుకుంటుంది ఆ మాయిశ్చర్ అంతా కూడా, కాబట్టి మనకి ఇవి పెద్దగా పాడవు. సో అదేంటి కొత్తిమీర, పచ్చిమిరపకాయలు అండ్ అలాగే ఇది కరివేపాకు డబ్బా. దీంట్లో కరివేపాకు కూడా చూడండి. నార్మల్ ఇంకోటి ఏంటి తెలుసా, మీకు ఇంకా టైం ఉందంటే కనుక చక్కగా ఇవన్నీ కడిగి కూడా పెట్టుకుంటే డైరెక్ట్ తీసి వంటలో వేసేసుకోవచ్చు. ఇలా ఒలిచి ఇందులో పెట్టేసుకోవడమే. చక్కగా తొడమలతో అలా తీసుకొని క్లీన్ చేసుకొని మన పప్పుల్లోకో కూరల్లోకో మన ఇష్టం ఎలాగైనా వేసుకోవడమే. వాసన భలే ఉంటుంది. బేసికల్గా నేను అంటే 80% వెజిటేరియన్, 20% నాన్ వెజిటేరియన్. అందుకే నాకు వెజ్జెస్ ఎక్కువ ఇష్టం. అంటే చికెన్ ఒక్కటే తింటాను, మిగతా వేరే ఏమీ తిన్నాను. చాలామంది కరివేపాకు ఇలా ఒలిచి పెట్టుకుంటారు. ఇలా ఒలిచి పెట్టుకోవడం వల్ల డ్రై అయిపోతుంది, అంటే ఫ్రెష్గా ఉండదు. సో ఇలా మనం దీన్ని ఏమంటారు, తొడిమెలు, మేమైతే తొడిమెలు అంటాం, మరి ఏమంటారో ప్లీజ్ నన్ను తిట్టుకోవద్దు. ఇలా కనుక పెట్టినట్టయితే మనకు ఫ్రెష్గానే ఉంటుంది అనమాట. ఇది ఇందులో పెట్టుకొని మళ్ళీ దీన్ని ఇలా కవర్ చేసుకుంటే ఈ కొత్తిమీర, కరివేపాకు, పచ్చిమిరపకాయ అయితే నాకు ఈజీగా వారం రోజులు వస్తుంది అబ్బా మా ఇంట్లో. ఇలా సింపుల్గా పోపు పెట్టేటప్పుడు ఇలా ఒక బాక్స్ తీసుకెళ్ళడం, అలా అన్నీ అలా కడుక్కొని వేసేయడం. నీట్గా ఉంది కదా, బాగుంది కదా. ఇలాంటివే నేను ఇంకోటి ఆర్డర్ చేద్దాం అనుకున్నాను, కానీ ఆ మాత్రం క్వాంటిటీ మనకు ఓన్లీ కొత్తిమీర, కరివేపాకు, పచ్చిమిరపకాయకి మాత్రమే పనికి వస్తుంది, మిగతా దానికి రాదు కదా. మిగతా నేను వేరే బాక్సెస్ ఆర్డర్ చేశాను. ఎస్, ఇది రెడీ. అండ్ ఇలాంటివి అండ్ తీసుకోవడానికి కూడా మనకి ఈజీగా ఉంటుంది అనమాట. ఇలా పెట్టి ప్లేస్ కూడా సేవ్ అవుతుంది అండ్ అలాగే నీట్గా ఆర్గనైజింగ్గా ఉంటుంది, తీసుకోవడానికి బాగుంటుంది.
ఈ హ్యాండిల్స్తో. అండ్ దీంతో పాటు ఇలాంటి బాక్సెస్ నేను ఇంకొన్ని ఆర్డర్ చేశాను అనమాట. సో క్యాప్సికమ్ అయితే మ్యాండేటరీగా నేను ఎక్కువగానే తీసుకొని వస్తాను. సో ఇవి కూడా క్యాప్సికమ్ ఏంటంటే కొంచెం తడి ఎక్కువైనా, ఒకవేళ పొరపాటున ఒక 2 days మేము సడన్గా బయటికి వెళ్ళినా వచ్చేలోపు అన్నీ కూడా వాటరీ అయిపోయి మొత్తం పాడైపోతూ ఉంటాయి అన్నమాట. సో దానికోసమని ఈ బాక్సెస్ అన్నీ కూడా ఇదిగోండి, ఆ మాయిశ్చర్ అంతా కూడా అబ్జర్వ్ చేసుకోవడానికి ఇందులో కూడా టిష్యూ వేసి ఇవన్నీ వేసుకుంటాం. సో చాలా రోజుల వరకు మనకి ఇవి పాడవకుండా ఉంటాయి. ఇవన్నీ కూడా యాక్చువల్లీ కడుక్కొని పెట్టుకుంటే బాగుంటుంది. నేను ఇప్పుడు వీడియో చేస్తాను కాబట్టి మామూలుగా ఫాస్ట్గా పెట్టేస్తున్నాను, ఎందుకంటే లేచి వచ్చి అంటే అది మీకు వీడియో చూపించడానికి కరెక్ట్గా ఉండదేమో అనిపించింది. ఎస్. అండ్ ఇవన్నీ కూడా వేసుకొని అండ్ దీని మీద ఇంకొక టిష్యూ పెట్టేస్తే తడిగా అవ్వకుండా ఉంటుంది మెయిన్. సో అప్పటికప్పుడు ఏం వండుకోవడం కుదరకపోతే, వేరే వెజిటేబుల్స్ కనుక ఇంట్రెస్ట్ లేకపోతే ఫాస్ట్గా చేసుకోవాలంటే ఫ్రైడ్ రైస్ లాగా చేసేసుకుంటాం. కొంచెం అలా జీరా, షాజీరా, ఇలైచి ఇవన్నీ కూడా వేసుకొని, క్యాప్సికమ్, బీన్స్ ఇవన్నీ వేసుకొని, క్యారెట్ వేసుకొని అలా చేసుకొని తినేస్తాం అనమాట. అందుకని ఇది కంపల్సరీ కొంచెం ఎక్కువగానే తెచ్చుకుంటాం. అండ్ నెక్స్ట్ ఆకుకూరలు కదా మెయిన్ నేను మీకు చెప్పాలనుకున్నాను. ఇలా మనకి ఏ ఆకుకూర అయినా సరే, గోంగూర, ఇంకా అన్ని రకాల ఆకుకూరలు ఇవి మనం ఎలా పాడవకుండా, ఎందుకంటే ఇమీడియట్గా తెచ్చుకున్న వెంటనే మనం వండుకోలేం. అండ్ ఇంకోటి రోజు తెచ్చుకోవడం కుదరదు, కాబట్టి ఒకటేసారి ఎక్కువ తెచ్చుకుంటూ దాన్ని ఎలా స్టోర్ చేసుకోవాలంటే ఇది కూడా ఒలిచి చక్కగా నీట్గా ఇందులో టిష్యూ వేసుకొని కనుక పెట్టుకున్నట్టయితే మనకి నీరు పట్టకుండా చాలా రోజుల వరకు ఫ్రెష్గా ఉంటుంది. సో చక్కగా పుంటికూర అంతా కూడా ఇలా ఒలిచి పెట్టేసుకొని దీంతో మంచిగా ఇలా చుట్టూరా కప్పేస్తే మనకు వాటరీ ఉండదు. సో ఎప్పుడు కావాలంటే అప్పుడు ఫ్రెష్గా మనం వండుకోవచ్చు. ఎస్. అండ్ నెక్స్ట్ ఇదిగోండి మెంతం కూర, పుదీనా ఇవన్నీ కూడా ఉన్నాయి. దీన్ని కూడా ఏం చేయాలంటే సింపుల్గా దీని వెనకాల చక్కగా కట్ చేసి ఎప్పుడు కావాలంటే అప్పుడు చక్కగా మనం వండుకొని తినేయచ్చు, కడుక్కొని. కానీ బాగా కడుక్కోవాలి, మట్టిగా ఉంది. అయ్యో, నేను మీతో మాటలు మర్చిపోయి కోసేస్తున్నాను. దీంట్లో టిష్యూ వేయడం మర్చిపోయాను నేను. టిష్యూ లేకపోతే మొత్తానికి పాడైపోతుంది. మెంతం కూర చేదుగా ఉంటుంది, కానీ కొంచెం కనుక మంచి కర్రీస్లో దాంట్లో వేస్తే టేస్ట్ చాలా బాగుంటుంది. అబ్బా నాకు భలే ఇష్టం. ఆలు మెంతం కూర, టమాటా, చిక్కుడుకాయ మెంతం కూర, వంకాయ మెంతం కూర, ఆలు, ఏ కూరల్లో వేసుకున్న టేస్ట్ భలే ఉంటుంది. కాకపోతే మా ఆయనకి పెద్దగా నచ్చదు, అందుకే ఎక్కువగా వాడిని ఎప్పుడో ఒకసారి ఉంటా. మా పాప అయితే మరి ఎవరమ్మా చేదు అంట. ఏం చేదు నాకు తెలియదు. మెంతం కూర అండ్ అలాగే పుదీనా. ఇలా మనం కూరగాయలు చక్కగా మార్కెట్ నుండి తెచ్చుకున్న రోజు ఒక అరగంట ఇలా సర్ది పెట్టేసుకుంటే డైలీ వండుకునేటప్పుడు కూడా మనకి ఈజీగా ఉంటుంది. అండ్ అలాగే కూరగాయలు కూడా పాడవు. అండ్ ఇంకో విషయం చెప్పనా, బెండకాయలు కూడా తడిగా అయిపోయి చండాలంగా తయారవుతాయి. అందుకే బెండకాయలు కూడా నేను పేపర్లో చుడతాను. కొంచెం ఇలాగా పేపర్లో చుట్టేసి పెడితే ఇలాగే ఫ్రెష్గా ఉంటాయి అన్నమాట. పాతకాలంలో ఇవన్నీ ఎలా మెయింటైన్ చేసేవాళ్ళు, ఫ్రిడ్జ్ నుండి కూడా ఇంత ఇబ్బంది పడాల్సి వస్తుంది. కాకపోతే ఏంటంటే ఒక అరగంట మనం ఇలా కష్టపడితే మిగతా వీక్ అంతా కూడా హ్యాపీగా ఉంటుంది, వెజిటేబుల్స్కి పాడవకుండా. మిగతా అన్ని నేను డబ్బాల్లో టిష్యూ వేసి పెట్టాను కదా, బెండకాయలకు మాత్రం ఇదిగోండి ఇలా వేసేస్తాను నేను టిష్యూ. సో మొత్తం ఇలా చుట్టి పెట్టేస్తాను ఇది మాత్రం. అండ్ ఉల్లిపరక
చెప్పాను కదా ఫ్రైడ్ రైస్లో మినిమంగా మేము యూస్ చేసేటటువంటి ఐటమ్స్. మిగతా కూరగాయలకి ఇంత అవసరం ఉండదు, బట్ ఈ ఆకుకూరలకి కొంచెం వాటరీగా ఉండే వాటికి మాత్రం మనకి అలా అనిపిస్తుంది అంతే. సో ఇవి ఇలా బాక్సెస్లోకి వెళ్ళిపోయాయి. సో మిగతా ఐటమ్స్ అయ్యో నేను మీ అందరికి ఒక విషయం చెప్పాలబ్బా. ఇదేంటో చాలా మంది లేడీస్కి తెలుసు, బేసికల్గా షింక్లో వాడతారు కదా ఇది, షింక్ మీద వెజిటేబుల్స్ అవన్నీ కడగడానికి. బట్ ఇది నాకు ఫ్రూట్స్ లేదా నేను కొంచెం సలాడ్స్ అవి చేసుకోవడానికి అవసరమైనటువంటి మెయిన్ వెజిటేబుల్స్ అన్ని పెట్టుకోవడానికి ఇది ఈజీగా అండ్ అలాగే ఫ్రిడ్జ్ ఓపెన్ చేయగానే కలర్ఫుల్గా ఉంటుందని దీన్ని నేను ఫ్రిడ్జ్లోకి యూస్ చేస్తున్నాను. ఎలా యూస్ చేస్తున్నాను చూడండి. ఇలా పెట్టేసి కొంచెం కలర్ఫుల్గా క్యాబేజ్, క్యాప్సికమ్, ఇంకోటి ఇదొకటి అండ్ ఇదొకటి ఇలాగా. అండ్ వేర్ ఇస్ మై మష్రూమ్. మష్రూమ్ ఒకటి ఇలాగా సెట్ చేసుకుంటాను అనమాట. ఇలా నా సలాడ్కి ఇది రెడీగా ఉంటుంది. అంటే కొంచెం ఫ్రిడ్జ్ ఓపెన్ చేయగానే కొంచెం కలర్ఫుల్గా బాగుంటుంది కదా అని ఈ కవర్లతోనే యాక్చువల్లీ నాకు దొరుకుతాయి. ఇదేంటంటే కట్ చేసి మళ్ళీ ఇదే కవర్ చుట్టూ పెట్టేస్తాను కాబట్టి క్యాప్సికమ్ అనేది పాడవదు. మేబీ బోల్డ్ అంత కెమికల్స్ వేస్తారేమో, ఈ క్యాప్సికమ్ అయితే పాడవు. యాక్చువల్లీ నేను ఎప్పుడు కూడా ఇది అలా ఫేస్ చేయలే పాడైపోతున్నట్టు. ఎస్. సో మిగతావి అయితే మనకు పెద్దగా ఇదయ్యేది కాదు. బట్ ఇప్పుడు బంగారాన్ని కొంచెం జాగ్రత్తగా దాచుకోవాలి ఇది కాబట్టి ఇది బేసికల్గా నేను పెద్దగా ఎటు పడితే అది వేసేస్తాను టమాటాని ఎప్పుడంటే అప్పుడు తొందరగా అయిపోతాయని. బట్ ఇవి చాలా జాగ్రత్తగా కాపాడుకుంటాను. ఇప్పుడు దీనికి పాపం టిష్యూలు ఏమి ఎక్కడ ఎలా పడితే అలా ఉంటాయి. ఇలా పెట్టేసుకొని అలా తీసుకోవటమే. సో పదండి ఇంకా మిగతా వెజిటేబుల్స్ అనేవి నార్మల్గానే మనం పెట్టుకోవచ్చు కాబట్టి ఫ్రిడ్జ్లో ఇప్పుడు నేను ఎలా సెట్ చేస్తానో చూద్దరు. కానీ మర్చిపోయానండి మా నిమ్మకాయలు ఇది ఓపెన్ చేసి పెడతాను. అండ్ ఇంకో విషయం కూడా నేను మీ అందరికి చెప్తాను, టిష్యూస్ అంటే టిష్యూసే కాదండి, కావాలంటే పేపర్ ఉంటే పేపర్ కూడా వాడుకోవచ్చు. మా ఇంట్లో పేపర్ చదివే వాళ్ళు ఎవరు లేరు కాబట్టి మేము ఇవి కొనుక్కోవాల్సి వస్తుంది. మీ దగ్గర కనుక పేపర్ ఉంటే పేపర్స్లో చుట్టి పెట్టేసుకోవచ్చు. ఇవన్నీ లెమన్స్ కూడా రెడీ. యా. సో నార్మల్గా అయితే కొన్ని ఏమంటారు, కొన్ని ఫ్రూట్స్తో అలా కొన్ని పొళ్ళతో కొంచెం దోసపిండితో ఇలా ఉంది మా ఫ్రిడ్జ్. ఇప్పుడు నేను కంప్లీట్గా దీన్ని ఇప్పుడు ఫిల్ చేయబోతున్నాను అనమాట. అండ్ డీప్ ఫ్రీజర్లో అయితే మా అమ్మ కొన్ని డ్రై ఫ్రూట్స్ ఆమెకి అవి సంబంధించిన అన్ని పెట్టుకున్నారు. నేను డీప్ ఫ్రీజర్ పెద్దగా వాడను కాబట్టి షట్ డౌన్. అందుకే మా ఆయన కొత్త ఫ్రిడ్జ్ అడుగుతున్నాను. యాక్చువల్లీ తెలియక కొనేసాను. డీప్ ఫ్రీజర్ ఐటమ్స్ పెద్దగా నేను వాడను. సో ఫస్ట్ డైలీ మనం యూజ్ చేసేది కొత్తిమీర, కరివేపాకు, పచ్చిమిరపకాయ కంపల్సరీ ఫ్రిడ్జ్లోంచి కాబట్టి ఫస్ట్ నేను ఇదే నా రైట్ సైడ్కి ఇలా ఈజీగా వచ్చేటట్టు పెట్టుకుంటున్నాను అనమాట. అండ్ నెక్స్ట్ ఇవి మిగతాది ఇక్కడ పెట్టేసుకుంటున్నాను ఈజీగా నాకు యాక్సెస్ ఈజీగా ఉండడానికి. పుంటి కూరకు సంబంధించింది. అండ్ అలాగే ఇది ఇంకొక బాక్స్. ఇది కరెక్ట్గా ఫిట్ అవ్వట్లేదు బట్ నాకు ఈ తీసుకోవడానికి మాత్రం ఈజీగా ఉంటాయి అన్నమాట ఇవి ఇలాగా. సో ఈ మూడు ఇక్కడ ఫిక్స్ చేసేసుకుంటున్నా. సో ఇవి ఈజీగా తీసుకోవడానికి 3 బాక్సెస్ అనేవి ఇక్కడ బాగున్నాయి. అండ్ కింద 2 బాక్సెస్ అనేవి పట్టేసాయి. సో నెక్స్ట్ నా సలాడ్ బాస్కెట్. అవును నేను మీకు నా నా డిన్నర్ చేసి చూపిస్తాను కదా, నెక్స్ట్ వీడియోలో చేసి చూపిస్తాను నేను మీకు. ఎందుకంటే ముందు నా కళ్ళు దేని మీదకి వెళ్ళకూడదు, దేని మీదకి వెళ్ళాలని దీన్ని ఇలా ఫస్ట్లో పెట్టుకుంటున్నాను నేను. అండ్ అలాగే ఇవి కొన్ని పెట్టాను మా పాపకి ఎప్పుడన్నా స్నాక్స్ కావాలంటే దానికి పాపం వేరే కూల్ డ్రింక్ లాంటివి ఉండవు, ఇవే అనమాట ఇవి. అండ్ ఇప్పుడు గోవా ఫ్రూట్ ఎక్కువగా తింటూ ఉంటారు కదా, ఇదొకటి. ఇది నేను మీకు చూపించలేదు కదా. సీజన్ వచ్చిందంటే డెఫినెట్గా నేను ఇది తీసుకుంటాను అనమాట. సో లోపల ఇలా ఉంటుంది మన ఉల్లి రెబ్బల్లాగా. దీన్ని ఇలా తీసుకొని ఇలా తినేయటమే. నోరు ఊరుతుందా? ఆర్డర్ చేసేయండి, దొరుకుతున్నాయి మార్కెట్లో.
అండ్ అలాగే మా ఫ్రూట్ బాస్కెట్. సో మా వారు కూడా చక్కగా దానిమ్మలు ఇవన్నీ తింటారు, నేనేమో మామిడిపళ్ళు మాత్రం తింటాను. సో మా మమ్మీ కూడా ఉంటారు, మా అత్తమ్మ వాళ్ళు కూడా వస్తారు. సో టక్మన్ వాళ్ళకి ఏమన్నా కావాలంటే ఇవైతే రెడీగా ఉంటాయి ఇంట్లో ఇప్పుడు. అండ్ మ్యాంగోస్ అయిపోతున్నాయి, అన్ని రకాల మ్యాంగోస్ తెచ్చుకున్నాను యాక్చువల్లీ. కానీ చాలా మటుకు తెస్తున్నాను కానీ పురుగు వచ్చేస్తుంది అంతా. అండ్ వీటికి సపరేట్ బాక్సెస్ లాంటివి ఏం అక్కర్లేదు, ఆల్రెడీ ఇదంతా కూడా ఇలా ఉంది కాబట్టి ఇది డైరెక్ట్గా మనం ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు, పెద్దగా పాడవు. అండ్ అలాగే ఆమ్లా ఏదైనా జ్యూస్ చేసుకున్నప్పుడు ఇది కంపల్సరీ యాడ్ చేసేస్తాం ఆయనకు తెలియకుండా. ఈ మధ్య గుమ్మడికాయ జ్యూస్ అవుతున్నాడు కదా, అందులో వేసేస్తున్నాను నేను ఇది. అది ఆయనకు తెలీదు, వీడియో చూస్తే తెలిసిపోద్ది యాక్చువల్లీ. ఎస్. అండ్ నెక్స్ట్ పెరుగు. మా పాపకి ఇది కనిపిస్తే ఇక్కడ నుండి తీసుకొని చక్కగా తింటుందన్నమాట. అండ్ దోశ బ్యాటర్ అనేది కంపల్సరీ ఉంటుంది, ఎప్పుడు ఆకలేసినా స్కూల్ నుంచి వచ్చినా తను కావాలన్నప్పుడు తీసేసుకోవచ్చు. అండ్ నెక్స్ట్ యోగట్. సో ఇక్కడ వెతుక్కుంటుంది. మా ఫ్రిడ్జ్ కొంచెం ఎక్కువగా అంత ఫుల్గా ఏం అవ్వదు, కానీ ఇప్పుడు నేను నా వెజిటేబుల్ బాస్కెట్లో నేను ఎలా పెట్టేసుకుంటానని చూపిస్తాను. అండ్ ఇది నా ఫ్రెష్ బాస్కెట్, ఫ్రూట్స్ అండ్ వెజిటేబుల్ బాస్కెట్ అనమాట. ఎరగొట్టారు ఇల్లు షిఫ్టింగ్ టైంలో. ఈ ఒక్కటి ఇరిగినందుకు కానీ నాకు కొత్త ఫ్రిడ్జ్ మీద కోరిక పడుతుంది నిజం చెప్పాలంటే. కాకపోతే మా ఆయన హలో అన్నాడు, ఓకే అన్నాను అనమాట నేను. ఇందులో ఇవి నేను డైరెక్ట్ వెజిటేబుల్స్ ఇలా పెట్టేసుకుంటాను. ఇవి ఎంత సదిరినా అలాగే ఉంటాయి అబ్బా, అందుకే కవర్లతో పెట్టేస్తాను. ఇవేం పెద్దగా ఈ వెజిటేబుల్స్ ఏవైతే ఉన్నాయో పెద్దగా పాడవు కాబట్టి సింపుల్గా ఇలా పెట్టేస్తాను. ఇవి కూడా పెద్దగా ఏం పాడవు. అండ్ నెక్స్ట్ ఇది బీన్స్. ఏ కవర్లు ఏమున్నాయో మనకి ఈజీగా కూడా కనిపిస్తాయి అన్నమాట ఇలాగా. అండ్ అలాగే అరటికాయ, మునక్కాయలు. ఇది కూడా యాక్చువల్లీ మన టిష్యూలో పేపర్లో చుట్టు పెట్టుకుంటే బాగుంటుంది, బట్ ఇది నేను రేపే చేసేద్దాం అనుకుంటున్నాను, అది పెద్దగా చుట్టట్లేదు. ఇది ఆల్రెడీ చుట్టేసే ఉన్నాయి. ఎస్. సో ఇప్పుడు ఈ బాస్కెట్ నేను ఇక్కడ పెట్టేస్తున్నాను. అండ్ అలాగే ఇక్కడ మాకు ఇంకొక బాస్కెట్ కూడా ఉంది. సో ఇందులో మాత్రం ఇంకొన్ని ఫ్రూట్స్ నేను పెట్టుకుంటాను, దీంట్లో కూడా కొన్ని టిష్యూస్ వేసేస్తా సేఫ్ సైడ్. అండ్ అలాగే ఇదిగోండి చక్కగా జామకాయలు, అండ్ అలాగే కీరా, అండ్ నెక్స్ట్ ఇంకో రకమైన మ్యాంగో, అండ్ అలాగే నెక్స్ట్ ఇదిగోండి నిమ్మకాయలు, అండ్ అలాగే పుదీనా, మెంతం కూర, అండ్ నెక్స్ట్ ఎస్ మా పన్నీర్ బటర్ కొంచెం అలాంటివన్నీ ఇక్కడ ఉన్నాయి. అండ్ అలాగే టమాటో. నార్మల్గా అదేంటి ఆ వెజిటేబుల్ బాస్కెట్లో అది అడ్డదిడ్డంగా వేసేదాన్ని, బట్ ఇప్పుడు దీన్ని ఇక్కడే గుర్తుంచుకుంటూ. మన హెల్ప్ కావాలమ్మా, ఒక్కదాన్ని ఎందుకంత కష్టపడ్డా, నన్ను పిలిస్తే నేను వచ్చేదాన్ని కదా. ఎందుకంత కష్టపడ్డాను పిలుస్తూ ఉన్నా కదా నేను. ఒకసారి అవన్నీ దీవతలు బయటికి, ఒకసారి అవి దీవ బయటికి దా, ఒకసారి హెల్ప్ చేస్తాను. సదరావు కదా మళ్ళీ నీట్గా సర్దలేదు, అవి కొంచెం రాంగ్గా పెట్టాను. ఒకసారి తీవా డబ్బాలన్నీ బయటికి. అందులో పుంటికూర దీవా ఒకసారి, పుంటికూర దీవా ఒకసారి, పుంటికూర. ఇది పుంటికూర కదా. స్ప్రింగ్ ఆనియన్ అంటే ఏంటి మరి? ఈవిడ నాకు హెల్ప్ చేస్తుందంట పోతలు అదలా ఇంత కష్టపడి మొత్తం ఫ్రిడ్జ్ అంతా సర్దుకుంటే మంచి డబ్బాలు నీట్గా సెట్ చేసుకుంటూ వచ్చింది మధ్యలోకి. సరే ఫ్రిడ్జ్లోని ఆర్గనైజింగ్ అనేది కంప్లీట్ అయిపోయింది అనమాట. సో ఇదండి. సో చక్కగా నీట్గా నేను ఇలా సర్దుకుంటాను ఫ్రూట్స్ అండ్ వెజిటబుల్స్ పాడవకుండా. వాటర్ బాటిల్స్కి ఈ ప్లేస్ మాత్రం ఆయనకు మాత్రం ఉంచుతాను నేను, ఎందుకంటే మా ఆయన ఓన్లీ అదిగోండి ఆయనకంటూ ఒక బాటిల్ సపరేట్ అనమాట. ఆ బాటిల్ మాత్రమే తాగుతాడు ఆయన. మేము ఎవరో ముట్టినా ఊరుకోడు. ఇదిగోండి చల్లగా ఇదిగోని తెలుస్తుందా, ఆయన ఒక్క బాటిల్ మాత్రమే ఉంటుంది ఫ్రిడ్జ్లో బేసికల్గా.
సో మళ్ళీ నో కూల్ డ్రింక్స్, నో ప్యాకెట్ ఫుడ్స్, అలాంటివి అయితే చాలా తక్కువ. ఇంటికి ఎవరైనా గెస్ట్లు వస్తే తెచ్చి పెట్టడానికి తప్ప బేసికల్గా అయితే ఈ పిల్లకి కూడా పెట్టను. వై I want to nail these 5. అబ్బో పెద్దోళ్ళు అయిపోయారు. సో ఇదండి, హోప్ మీ అందరికీ నా ఫ్రిడ్జ్ ఆర్గనైజింగ్ అనేది నచ్చిందని కోరుకుంటున్నాను. మరి మీరు కూడా ఏమైనా చిన్న చిన్న టిప్స్ నాకు ఇవ్వాలంటే ప్లీజ్ నాకు ఇవ్వండి. అంటే చాలామంది పెరుగు మీగళ్ళు ఇవన్నీ కూడా పెట్టుకుంటారు, బట్ మాకు అంత టైం ఉండదు. నాకు ఇష్టం పెరుగు మీగడ తీసి పెట్టి దాంతో నెయ్యి చేసుకోవడం, పెరుగు తోడుపెట్టి చక్కగా లోపల పెట్టుకోవడం. బట్ ఈ టైమింగ్ అనేది మా సీరియల్ టైమింగ్స్కి దానికి కుదరదు, అందుకే అవన్నీ కుదరలేదు. బట్ వీలైనంత వరకు ఈవినింగ్ టైమ్స్ ఇలా తెచ్చుకొని అంతా కూడా నేను స్టోర్ చేసుకుంటాను అనమాట, నెక్స్ట్ డే మార్నింగ్కి ఈజీగా ఉంటుందని. హోప్ మీ అందరికీ నచ్చిందని కోరుకుంటే ఏమైనా టిప్స్ ఉంటే నాకు కూడా ఇవ్వండి. నెక్స్ట్ వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ బాయ్. అమ్మను మిల్చి దైవం ఉన్నదా